మహోన్నతుడు, ఆశ్చర్యకారుడు, స్తుతులు కరుడు, గొప్ప దేవాన్ని స్తోత్రం. ఈనాడు నా తండ్రి మోసేస్తూ నా ప్రభువా మీరు నిబంధనలు కూర్చి ఆ నిబంధనల పట్ల 10 ఆజ్ఞల్లో ఉన్న ప్రతి ఒక్క వాగ్దానమును ఎలా నెరవేర్చారు, మోసేతో మీరు ఎలా మాట్లాడారు, ముఖాముఖంగా మాట్లాడి ప్రజలు ఎలా నడిపించారో అలా నడిపించడానికి నీ కృప అనుగ్రహించండి. అలా నాయన మాట్లాడేది నీ కృప అనుగ్రహించండి. అలా నుండి నడిపించడానికి సహాయం దయచేయండి. అలాగే కూడి వచ్చిన బిడ్డలను ఆయన వెట్టి వ్యాధిగ్రస్తులైన యేసు నామములోనే స్వస్థత కలుగును గాక. మందు బిల్ల లేకుండా బాగు చేసే దేవుడు యేసయ్యా నీకే వందనాలు. బలపరచండి, వారి వ్యాధులను స్వస్థపరచండి, వారి కీళ్లను మేలు చేయండి. ప్రభువా ఏ దుష్టుడు ప్రయోగములు చేసి ఉన్నారో వారి కన్ను దృష్టిని తప్పించండి. వారి దుష్టక్రియలు యేసు నామములో బంధించండి, అగ్నితో కాల్చివేయండి ప్రభువా. అలాగే నా తండ్రి వివాహాల కొరకు ఎదురు చూస్తున్న బిడ్డలకు వివాహాలు సమకూర్చని నాయన, రుణస్థులైన బిడ్డలకు రుణములు కొట్టివేయండి ప్రభా. నీకు వందనాలు స్తోత్రాలు నాయన. ఎలవేళ స్థుతులు నీకు నాయన. ఏ స్థితి కలుగున్న స్థితిని మార్చేవాడు నువ్వు, ఆశ్చర్యకారుడు, ఆలోచనకర్తవు, నిత్యమగుడు తండ్రువు, సమాధానకర్తవు నాయన. ఆశ్చర్యకారుడు అడుగుచున్నాను నాయన. నీకు సాధ్యమే కానీ అసాధ్యమంది లేదు. అలాగే గర్భంలో అని తెరిచావు ఆయన, మంచి ఫలాన్ని ఇచ్చావు. శారై ప్రార్థన చేసింది, అయ్యా శ్రీధరం ఉడికిపోయినా గర్భాన్ని తెరిచావు. నువ్వు అవునంటే అవును, కాదంటే కాదు. కూడు వచ్చిన బిడ్డలు కూడా జ్ఞాపకం చేసుకోవాలి. పడివారు కొట్టిన పగవారు కొట్టిన పడి దెబ్బ తగిలిన బాగు చేసి పంపిన దేవా స్తోత్రములు. మరి నాయన ముట్టి స్వస్థపరచండి. బిడ్డలు నా తండ్రి ఇచ్చిన రేలు చెల్లను దీవించండి, కీటకాలు తప్పించండి, ఆహారాలు తినడకు సహాయంగా ఇచ్చేయండి. ఆశ గల ప్రాణాలు తృప్తి వచ్చే దేవుడు. చదువుకున్న బిడ్డలు జ్ఞాపకం చేసుకొని వారి పరీక్షలో మీరున్నారు. దిద్దుదగిన మంచి మార్పులు తెచ్చింది. వాహనాలు ఇచ్చే వారిని దీవించండి ప్రభా. ఎగుమతిలో మీరున్నారు, దిగుమతిలో కూడా మీరేమన్నారు ప్రభా. మీరు నడిపించడానికి సహాయం దయచేయండి. ప్రభా పరిశుద్ధులకు ఇచ్చిన అవన బిడ్డలు కూడా జ్ఞాపకం చేసుకోండి. మీరు నడిపించడానికి సాయం దయచేయండి. నీ ఆత్మను కుమ్మరించండి ప్రభా. మీరు నడిపించడానికి సహాయం దయచేయమని మమ్మల్ని మా బిడ్డలందరినీ మీ చేతులకు అప్పుకుంటున్నాం. మీరు ఆశ్రయించి దీవించమని అడిగి వేడుకొచ్చున్నాము తండ్రి.